안녕하세요, 다행일주입니다. 오늘은 레전드 예능 1박 2일 시즌 1 28화 리뷰 시작하겠습니다. 그렇게 실내 취침을 하게 된 화천라인은 골반춤까지 추며 기쁨을 표현하지만 잠시 후 뻔뻔하게 계속 실내에서 누워있던 강호동님을 본 초딩 은지원님은 천하장사 강호동님을 쫓아내려 하고 심각하게 떡볶이 이야기를 나누던 강호동님은 버티기 작전을 펼치고 고문과도 같은 1박 2일이 너무 힘들어 씻는 걸 포기한 이승기님과 가르마만 한번 탔을 뿐인데 1970년대 아저씨의 모습을 보이던 이수근님을 볼 수 있었습니다. 그렇게 냉장고 같은 야외에서 잠을 자기 싫어 처절한 모습을 보이던 야외 지침팀은 갑자기 100kg 강호동님이 실내 지침 멤버들을 깔아 뭉개고 상근이와 같은 취급을 받던 강호동님은 1시간 30분 만에 텐트에 들어와 잠을 청하게 되는데 새벽 4시 이승기님이 텐트 밖으로 나오고 천하장사 강호동님의 우렁찬 코골이에 황제 이승기님이 고통을 호소하십니다. 그리고 땅꼬지의 모습을 보여주시던 이승기님은 별 소득 없이 잠을 자려 하는데 새벽 6시 도저히 잠을 못 잘 것 같았던 이승기님은 실내로 대피를 하는데 강호동님 못지않은 1박 2일 스태프들의 우렁찬 코골이에 이승기님은 현타를 느끼십니다. 결국 모든 것을 포기하며 밖으로 나온 이승기님은 아침 7시 방 안으로 들어와 겨우 잠을 주무시고 이때 텐트 안으로 들어온 상근이는 침낭을 물어뜯으며 진상을 부리고 상근이를 피해 네 발로 기어가며 텐트 밖으로 나온 강호동님은 이를 갈던 은지원님의 모습에 기겁하시고 1박 2일 스태프들의 유치한 라면 냄새 공격에 이번엔 김씨님이 현타를 느끼십니다. 그리고 강호동님이 새벽에 일어났던 무서운 이야기를 하시는데 갑자기 촬영장을 찾아온 네 사람이 각양각색의 톤으로 멤버들을 부르다 불이나 지를까라는 이야기까지 하며 공포를 떨던 멤버들의 1박 2일 촬영에 대한 어려움이 느껴졌습니다. 그렇게 스타 PD 나영석 PD님의 살벌한 비주얼과 함께 100kg 강호동님이 이른 아침부터 라면 먹방을 보여주시고 황제 이승기님이 아궁이 밑에 고구마를 구워 먹으려 하는데 호일 대신 랩으로 고구마를 감싸며 몸과 마음이 만신창이가 됐던 이승기님이 허당의 클래스를 보여주십니다. 그리고 기상송으로 뱀이다 리믹스 버전이 공개되며 강호동님이 빵빵 터지시고 위태로웠던 괄사 마사지기와 함께 강호동님이 언제나 살벌한 비주얼을 보여주십니다. 그렇게 3일 동안 안 쉬셨던 강호동님과 함께 이번엔 김씨 이승기님이 고구마 먹방을 보여주시고 마을회관 마당 앞에서 귀여운 앞치마를 입은 멤버들은 할머님들에게 떡만둣국을 대접하고 마을 일손을 도와드리는데 일손 장소로 이동하던 중 대타로 나온 VJ님이 1박 2일 극혐을 외치시고 가지를 해체하던 중 야생 침팬지로 변한 MC몽님과 연탄 나르다 구토 증상을 호소하시던 초딩 은지원님의 모습을 볼 수 있었습니다. 그리고 천장에 묶어놓은 개주를 보며 이수근님이 개주를 아래에 묶어주고 멤버들은 시멘트를 배달해드리며 마파도의 내공이 굴복하던 강호동님과 함께 레전드 예능 1박 2일 시즌 1 28화가 끝이 납니다. 이번 레전드 예능 1박 2일 시즌 1 28화는 2008년 2월 10일 방송되었다고 합니다. 저는 여러분들의 예능 분석 그리고 그 시절을 추억하며 일기장처럼 적을 수 있는 채널이 되길 바라며 이 채널을 만들었습니다. 그 시절 당신은 무엇을 하고 계시나요? 다음 시간에는 살벌한 비주얼과 함께 때리고 싶을 정도로 이승기님을 부르던 강호동님의 1박 2일 시즌 1 29화로 돌아오겠습니다.